الله أكبر، الله أكبر. الله أكبر، الله أكبر. މީ ގޮއިދޫތަ؟ މީ ޝަވިޔަނި ގޮއިދޫ. މީ ދަނޑުވެރިކަމުގެ ނަމޫނާ ރަށެއް. މިއަހަރުގެ ގައުމީ ދަނޑުވެރިންގެ ދުވަހުގެ ޕްރޮގްރާމް ޝަވިޔަނި އަތޮޅު ގޮއިދޫ. މީހާ ހަޑި ނުވެ ރީތިކޮށް ހަމަ ކޯޓް ފަޓުލޫނުގަ ހުރެގެން ވެސް ކުރެވޭ ކަހަލަ ދަނޑުވެރިކަމެއް ޒަމާނީ މި ދަނޑުވެރިކަމަކީ. އަޅުގަނޑުމެން ހަމަ ހައިރާންވީ އެ މެލަން އެއްޗިހީގަ ވެސް އެ ލާ ރަހަ. އަސްލު އަޅުގަނޑުމެން ހަމަ އަތުން ކޮށާލައިގެން މިލްކް ޝޭކް ހަދާލައިގެން ބޯލީމަ އެ ލާ ރަހައިގެ ހިތްހަމަޖެހުން އަޅުގަނޑަށް ވަރަށް އިހްސާސް ކުރެވުނު. ހަމަ ވަރަށް ރަނގަޅު، ވަރަށް ފައްކާ. ޑްރެގަން ފްރުޓް އުފެއްދި ގޮތަށް އަނެއް މީހާވެސް ރިސާޗެއް ހަދައިގެން ކަމާ ބެހޭ ފަރާތްތަކާ ގުޅިގެން އެކަން ކުރުން. ދެން އެގްރިކަލްޗަރ މިނިސްޓްރީން އަޅުގަނޑުމެން ގަބޫލުކުރާ ގޮތުގަ އަޅުގަނޑުމެން އެކަހަލަ ކަމެއް ކުރާ އުޅޭ ކަމުގަ ވަންޏާ މި އަޅުގަނޑުމެންނަށް އެއްބާރުލުން ދޭ. މި ޕްރޮޖެކްޓުގަ މި ވެލިއު އެޑްކޮށް މި އަޅުގަނޑުމެންނަށް ތަކެތި އުފެއްދިއްޖެ ކަމަށް ވެއްޖިއްޔާ، މީ ހަމަ ވަރަށް ބޮޑު ކުރިއެރުމެއް ކަމަށް އަޅުގަނޑު ގަބޫލު ކުރަން. އަދި އެގޮތަށް އަޅުގަނޑުމެން ވަރަށް ބޮޑަށް އުންމީދު ކުރަން. ދަނޑުވެރިކަމަކީ ވަކި އުމުރުފުރައަކަށް އޮންނަ ކަމެއް ނޫން. ކޮންމެ އުމުރެއްގެ ބޭފުޅަކަށް ވެސް ދަނޑުވެރިކަން ކުރެވިދާނެ. މިކަން ޝަވިޔަނި އަތޮޅު ގޮއިދޫގެ މި ދަނޑުބިންތަކުން އެނގިގެން ހިނގައްޖެ. ދަނޑުވެރިންގެ ދުވަހުގެ ހާއްސަ ޕްރޮގްރާމް ޝަވިޔަނި ގޮއިދޫ ދަނޑުތަކުން. އޮކްޓޯބަރު 15 ވާ ބުދަ ދުވަހުގެ 14 ގަޑި 30ގަ ޕީއެސްއެމް ނިއުސްއިން.